코골이는 종종 기분 좋고 달콤한 꿈을 위한 숙면을 방해한다. 술을 마셨거나 감기, 축농증, 잠자는 자세, 비중격 만곡증 등 코골이의 원인은 다양하다. 코고는 소리가 유발하는 또 다른 문제는 코고는 소리로 옆에 함께 자는 사람도 숙면을 취할 수 없게 된다는 것이다. 다행스럽게도 이 글을 읽고 코골이 멈추는 방법에 대해 알아보자. 코골이 멈추는 방법들. 양파와 세이지, 증기 마시기. 양파와 세이지, 증기 마시기는 코고는 소리를 작게 하거나 멈추게 한다. 숙면을 취해 다음날 필요한 에너지를 재충전할 수 있다. 양파로 효과를 보려면 양파를 큰 조각으로 잘라서 15분간 끓인다. 이 물에 흑설탕 약간을 넣어 차로 마신다. 잠자기 2시간 전에 마시는 게 좋다. 양파 대신 세이지 잎을 끓여 마셔도 된다. 잠자기 1시간 전에 마신다. 코골이를 예방하기 위해서는 잘 호흡하는 것이 중요하다. 따뜻한 증기를 마시며 기도를 여는데 도움을 받자. 유칼립투스 오일을 끓는 물에 몇 방울 떨어뜨려 그릇을 수건으로 덮고 그 수건을 얼굴에 올려 사우나에 있는 것처럼 증기를 들이마시자. 끓인 물이 식을 때까지 하면 된다. 천연주스. 천연주스는 여러 가지로 건강에 좋은데 코골이에도 마찬가지다. 과일은 건강에 좋은 성분이 많이 함유되어 있는데 과일 섭취로 효과를 보려면 야채와 함께 하루에 5번은 먹는 게 좋다. 식사 전에 과일 주스를 마시면 신진대사가 촉진되고 신체장기가 제대로 기능할 수 있게 한다. 코골이를 멈추는데도 도움을 주는 천연 건강주스 레시피는 다음과 같다. 재료: 사과 2개, 당근 2개, 레몬은 식초 약간. 만드는 방법은 그리 어렵지 않다. 위에 재료에 물 약간을 넣어 믹서기로 간다. 하루에 여러 번 마시면 좋다. 더 읽어보기. 코골이에 대한 흥미로운 사실. 코골이로 인해 생길 수 있는 다른 건강 문제. 코골이는 아래의 증상을 유발한다. 입이 마른다. 숙면을 취하지 못한다. 만성피로, 두통과 신경성 증세. 생리식염수를 코에 뿌리고 비강으로 숨을 쉬면 코골이를 없애는 데 도움된다. 실온의 물에 소금 1월 2톤, 베이킹소다 약간을 넣으면 생리식염수를 만들 수 있다. 올리브 오일과 루 50g을 섞어 연고를 만들 수도 있다. 올리브 오일과 루를 병에 담아 2주간 숙성시킨다. 2주 후 가슴과 목, 콧구멍에 바른다. 유칼립투스와 생강의 조합도 코골이를 멈추게 하는데 좋다. 생강 자른 것과 유칼립투스 잎을 물 1컵과 섞어 5분간 끓인다. 식으면 차처럼 마시고 알로에 젤 2톤을 먹는다. 잠에 들기 30분 전에 먹자. 더 읽어보기. 코골이와 수면 무호흡증을 멈추는 자연요법. 코골이 멈추기 과연 가능할까? 코골이를 멈추거나 줄이고 싶다면 과한 음주, 초콜릿, 튀긴 음식, 가공식품 섭취를 줄여야 한다. 쐐기풀, 민트, 펜넬, 바레리안 뿌리는 비강을 정화시켜 잠자는 동안 입으로 숨 쉴 수 있게 해준다. 이 글에서 설명한 방법을 꾸준히 한다면 코골이로 잠을 설치는 일은 없을 것이다. 스스로를 위해서뿐만 아니라 파트너를 위해서도 중요하다. 푹 쉬어야 신경성이나 만성피로, 스트레스 등을 건강하게 대처할 수 있기 때문이다.